రాగి పిండితో తపాలా చెక్క, పెసరపప్పు, ఉల్లిపాయలు సన్నగా తరిగినవి, పచ్చిమిర్చి, పల్లీలు, జీలకర్ర, నువ్వులు, ఎల్లిపాయ ముద్ద, కరివేపాకు, కొత్తిమీర, తగినంత ఉప్పు, ఇవన్నీ కలపాలి, మిక్స్ చేయాలి. కొద్దిగా వాటర్ పోసుకుంటూ ఇలా కలుపుకోవాలి. దీన్ని ఇలా కలిపేయాలి. ముద్దలాగా కలిపి కొంచెం తీసుకొని ఇలా తీసుకొని ఇట్లా ఆయిల్ వేసి ఇలా ప్రెస్ చేసుకోవాలి. గిన్నెలో కూడా చేసుకోవచ్చు. ఇది తెలంగాణలో సర్వపిండి అని కూడా అంటారు. ఇది బియ్య పిండితో చేస్తారు ఎక్కువ. రాగుల పిండితో కూడా టేస్టీగా ఉంటుంది. ఇలా ప్రెస్ చేసి మొత్తం ఇలా దీనికి ఇలా చిన్న రంధ్రాలు ఇట్లా పెట్టాలి. మంచి కాలుతుంది అన్నమాట. ఇది స్టవ్ వెలిగించి ఇది సిమ్లో ఒక 15 కానీ 20 మినిట్స్ ఇలా మూత పెట్టేసి సిమ్ మీద ఒక 15 నిమిషాలు కానీ 20 నిమిషాలు ఉంచాలి. రాగి పిండి తపాలా చెక్క రెడీ. మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇంకా అక్కడ బెల్ కనిపిస్తుంది కదా, దాన్ని క్లిక్ చేయండి. అప్పుడు మా వీడియోస్ మిస్ అవ్వరు. థ్యాంక్ యూ.